హలో ఫ్రెండ్స్, వెల్కమ్ టు హన్వికాస్ కిచెన్. ఈరోజు మనం స్ట్రీట్ స్టైల్స్ చికెన్ పకోడా ఎలా చేయాలో చూద్దాం. యమ్మీగా క్రిస్పీగా ఎలా చేయాలో చూద్దాం రండి. పకోడా కోసం మనం ముందుగా 1/2 kg ఫ్రెష్ చికెన్ని తీసుకుందాం. అందులో కొంచెం పసుపు యాడ్ చేద్దాం. 1.5 tablespoon చిల్లీ పౌడర్ యాడ్ చేసుకుందాం. వన్ tablespoon coriander పౌడర్, 1 tablespoon garam masala, 1 tablespoon pepper powder, 1 spoon ginger garlic paste అండ్ కొంచెం సాల్ట్ మన టేస్ట్కి తగినట్టు. ఇప్పుడు కొన్ని కర్రీ లీవ్స్ అండ్ కొంచెం కొత్తిమీర యాడ్ చేసుకుందాం. వీటిని మంచిగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మనం ఇలా మిక్స్ చేసుకున్న తర్వాత ఇందులో మనం 2 spoons శనగపిండి వేసుకుందాం. మనం శనగపిండి అయినా వేసుకోవచ్చు, కార్న్ఫ్లోర్ ఆర్ రైస్ ఫ్లోర్, మూడిట్లో ఏదైనా వేసుకోవచ్చు అవైలబిలిటీని బట్టి. 2 spoons కార్న్ఫ్లోర్ కూడా యాడ్ చేశాను నేను ఇందులో. అండ్ ఒక లెమన్ తీసుకొని దాన్ని స్క్వీజ్ చేసుకోవాలి. ఇలా తీసుకున్న తర్వాత బాగా మిక్స్ చేసి 30 minutes మనం మ్యారినేట్ చేసి ఉంచాలి. ఇప్పుడు మనం ఒక ప్యాన్ తీసుకుందాం. అందులోకి ఆయిల్ యాడ్ చేసుకొని హీట్ చేసుకోవాలి. మనం 1/2 hour మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ పీసెస్ని ఇందులో ఫ్రై చేసుకోవాలి. ఇవి మంచిగా ఫ్రై అవ్వాలి, గోల్డెన్ బ్రౌన్ వచ్చేంత వరకు. ఇలా మీడియం ఫ్లేమ్లో ఫ్రై చేసుకుందాం మనం. ఇక్కడ చూడండి, మంచి కలర్లకు వచ్చాయి కదా. ఇప్పుడు వీటిని బయటకు తీసుకుందాం. అంతే, యమ్మీ స్ట్రీట్ స్టైల్ చికెన్ పకోడా రెడీ. థ్యాంక్ యూ ఫర్ వాచింగ్. మరిన్ని రెసిపీస్ కోసం ప్లీజ్ like, share and subscribe to HANVIKA'S kitchen. Thank you.